하직하고 집으로 돌아오니 부치는 뛰고 궁굴고 선인들 재촉을 하거늘 심청이 할 일 없이 동네 어른들께 부친을 의탁하고 길을 떠나는구나. 따라간다 따라간다 선인들을 따라간다. 흘리난 조마 자락을 거듭 안고 비같이 흐르난 눈물 옷깃에 묻으다 사무친다. 엎어지고 넘어지며 천방지축 따라갈제 걷는 말 바라보며 이진 사때 작은아가 작년 5월 탄우야의 앵독 따고 두던 일을 네가 행여 생각느냐. 금년 7월 칠성야업 함께 결교하자더니 이제는 허리롭다. 상침질 수놓기를 일과 함께 하잡느냐. 너희는 양친이 구전하니 무시고 차릿거라. 나는 오늘 우리 부친 슬아를 떠나 주로 가는 길이로다. 동리남녀 노소 없이 눈이 붓게 못아 울고 하나님도 아홉신지 백일은 어디 가고 의문이 자욱 허여 정산도 찡긋난 듯 초목도 눈물 진 듯 비늘어적 곱들 꽃이 이울 고저 빛을 잃고 날아가는 처제비도 나지기 떠지지 울고 가고 준전한 타정허여 백반 죄송하는 중어 문노락 척
꾀꼬리 니를 이별 허였는지 환우성 지어 울고 뜻바 그 두견이 난 괴촉도 불역이 난 가지후 앉아 울건만은 값을 받고 팔린 몸이 내가가 어찌 돌아오리. 한 곳을 당도하니 해당화 한 송이가 떨어져 심청 얼굴에 부딪히니 꽃을 들고 하는 말이 약도 춘풍 불에 이면 하인 취송 낙화되라. 한무제 수양 공죽 매화장은 있건만은 죽으러 가는 몸이 언제 다시 돌아오리. 죽고 싶어 죽으랴마는 수원수를 어이거리 질근는 줄을 모르고 울며 불며 길을 걸어 강변을 탕도거니 선두에다 톱판을 놓고서 심청을 인도하는구나.